Hi friends, welcome or welcome back to my channel. My name is Sasha. Today we are going to be watching and enjoying a much more cozy than normal Going 17 Slumber Party reaction. I just posted a community post earlier this morning about some medical things that are going on with me. Trigger warning for a lot of medical talk. But I just went to Target to pick up my medicine with my dad. He was driving me because I'm not allowed to drive. And I thought I would be able to do like more grocery shopping after. Immediate no. Immediately was having to stop walking every couple seconds, was in a lot of pain. So I'm gonna be in bed for the rest of the day anyway, and probably for many days in my future. I'm still kind of in shock, but I figured if I'm gonna be in bed and I really need to pick me up, we're gonna watch Going 17 together. I can't promise a lot of my full belly laughs because my poor belly has an intruder and it's so painful. So, I don't know what like my general state of reaction will be, but at the very least, we're gonna watch this and hopefully uplift all of our moods together today. As always, please don't forget to like, comment, and subscribe before you go. I'd really appreciate it. I'm wearing one of my favorite Two Crow Collection shirts. This was a limited run where they did a half bleach on some of their designs, and I got the salty design because us dysautonomia, POTS girlies, and boilies? Boys. Girlies? What's the equivalent for boys? The girlies? The gays and the theys? Is that right? I don't know. You'll know that we need a lot of salt. That was my point. So I'm wearing my salt shirt today. Anywho, let's pull up this episode. We last time watched them eat, which was so cute and so nice. I need a pillow for the back of my head. I need to get like small pillow covers for this pillow, but I only have an extra big pillow cover, so I just sort of fold it in half. And it works just fine. It's totally fine. Aesthetically, maybe not the best, but it's cool to the touch, and I love it. So that's what I'm using. I hope all my equipment's working. My monitor's over on my desk. Camera should be on. I deleted like 900 photos and videos that I had saved on there from years and years ago, and I was like, it's time. I keep running out of space literally every time I record something, so I had the time when I was in urgent care and then the emergency room. I was like, let's just delete stuff. So I did that. Microphone should be on screen. Going 17, 2020. Here we go. Scrolling down. Oh, there we go. There's the debate. There's pie in the sky. Oh. Four-wheel rider number one and number two are the episodes we're watching today. This will probably make me laugh. If for any reason I am in pain, I will try and mute so you don't have to hear that. But yeah, I'm excited. I hope you're excited. I feel like I also need to say, I don't feel like I need to be recording. I'm recording because I really, really, as soon as I got sick, I was like, I just want to watch Going 17, and I don't want to watch it by myself. I want to watch it with you guys. So there might even be future episodes where we're watching this together in the hospital. I really don't know what's going to happen, but today we're watching the Go-Kart episode in bed like we always do. Let's get ready. Let's get the captions on. Oh, the captions are on. Okay. And let's start it from the beginning. No, not yet. Starting in. Volume up, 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 up. Starting in 3, 2, 1. Hey! Woo! Can I put you on my stomach without it hurting? Gently, yes. You go
6월호. 6월이에요, 6월? 6월호 6월이에요, 벌써. 6월. Oh, it's June. 따뜻하네요. 누가 보면은 Is 뭐 it June in June? 아, 아니에요. 6월이면은 점점 여름이 다가오는 거 아니에요? 6월이면 저랑 준이 생일이죠. 안 물어봤다. 이오다 야구가 이야이야요. 근데 형, 네. 정한이 형. 네네. 이게 카트라이더랑은 살짝 다른 거 같은데? 내가 그렇죠, 그렇죠. 이걸 타고 이제 경주를 할 겁니다. 우와. 오늘 벌칙이 오늘 벌칙이 지는 사람 이거 타고 지명이. I feel like I'm gonna fall asleep. If I do, I'm gonna not stop the camera. You'll watch the video and I'll be sleeping. 이게 또 개인전, 아이템전이도 따로따로 있기 때문에. We're just having healing time with 17. 그쵸, 그쵸. That's what this is. 네. 에? 와. 잠깐만. The penalty is to walk in the unit. 저희랑은 얘기가 안 돼. We had to do car washes as fundraisers on the dance team in high school. I could wash a tire and a rim spotless. I was so good at it. 이거 뭔데? 돌고 와야 돼. 돌고 오기. 돌고 오기. 돌고 오기. 야 들고 오기라고 들었어. 아 자전거 타고. 예. 야 오늘. 야 조시야 뭐야? 야 조시야. 무슨? 뭘 있어 여기? 찍고 가야 된대. 오다섯 명이 등. That would be me today. Very slowly walking. 너 1등이야. 야 조시야. 너 꼬이지 않아. 아 조시야. 안 들었어 이거. 이미 늦었어. 아 자전거 타고. 안 돌았어 이거. 아직 안 돌아왔어 뒤에. 야 괜찮아 그렇게 들어도 쉬어 볼지야. 야 진짜 가만 안둬 그러면. 저런 거 좀 개심재 좀 줘야 돼요. 대박이다. 뭐예요 여섯 명? 아마 이거야. 민규까지다 민규까지. 팀이야. 우리가 팀이야. 우리가 팀이야. 운동장 운동장. 운동장! 아 시끄러워! 야 좋네! 우리 어벤져스인데? 세차하기 싫으면 진짜 승복을 가지고 해야 돼 알겠지? 당연하지. 오 creepy! 민규 with his long legs and DK are gonna struggle. Uzi might have a great time. Who else? Dino is short too. Dino will have a good time, I think. Oh, nice waiting! Go, Vernon! Oh, crash. They ran over a camera! Who's giggling? That was so cute. 가자 번호님 달려 뒤에 쫓아와 달려. See Dino's good doing so good too. DK. 더 달려 지금 느려. 뛰어. Seeing how they hold the steering wheel too, like Dino is holding it just by his legs and Vernon is holding it over, and DK has nowhere to put his arms because his legs are so big. 아 먼저 가 잘 수 있어 먼저 가. 아 형 빨리 알려줘. My friend Hillary is the tallest in our friend group. Oh yeah. And we always call her Daddy Long Legs. So she would also be having DK struggles with this. And we would be speeding right by her. Look at the poor thing. Oh, let's go, Uzi. 화이팅! 준이 화이팅! 예, 모르겠어 아직. 아, 인코스 중요해, 인코스. 우지 형 잘할 것 같아. 아, 도로가 진짜 빨라. 아우치. 아우치. 뺑, 뺑, 뺑. 야, 민규 잘하는데? 인코스! 민규 뭐야? 야, 어떻게 Look at Minkyu doing so good. 좋아. Wow, drifting! Tokyo! Drift, Tokyo! 준영 잘한다. He's doing so good. I'm so surprised. 준영 뭐야? 잡았어. 여기서 Uzi, what's going on? 준영 그냥 반칙해 너는. 야 이거 버려야 되지 이거. 어, 뭐야 돌고 어떻게? 해. Oh, he's cheating. The little jigsaw man is cheating. 야, 천천히 가. 네.
그럼 유령을 잡는 거야. 이제 뒤로 가, 뒤로 가. 그렇지. 유령을 잡는 거야. Okay, so he's also cheating. 우리는 여기로 못 가게 돼 있어. 뒤로 돌아서 가면 되잖아. 아, 가, 가, 좋아, 우리 좋아. 우리야. 잡았지. 때려, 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 때려. 야, 어떻게? 야, 이런 거였어? 야, 우지 형, 대박인데. 우지 형, 형 에이스다. 어, 형 에이스다. 예, 전략적. 형 에이스다. 와, 우리 거 짱 좋아. 크다고 다 좋은 게 아니야. 야, 우리 건 양이 달라. 우리는 와, 야, 다 싸워, 싸워. 와, 와. Not visible. 우지, 우리 그 물통 열어서 붙자 그냥. 아니 저희 사이 좋게 사이 좋게 사이 좋게 가져가자. 보여주자. 어, 사이 좋게 가져가자. 웬일이야? 보기 드문 장면이네. 카메라 감독님이 고개를 갸우뚱하신다야. 약간 사이 좋은 거 맞지? 사이 좋게 우리가 다 가져가자. 사이 좋게 느려야 돼. 사이 좋게 느려야 돼. 뭐 하냐? 내려놔라. 나도 내려놔라. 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 Put him down. Put him down. 좀 살려줘. 내려놔. 오케이 좋아. 자 스피드션 시작해 볼까요? Let's go. 오케이 얘들아 팀 이름 니네 정하고. 정했지. 정했어? 어 원우 형이 말했어. 원우 형 뭐야? 선창 해줘요. 끝까지 간다. 에이. 봐봐 뭔데? 동양이 해봐. 달려라. 고잉싱. 우린 고잉샘 대신에 고잉을 넣었어요. 고잉 어, 그다음 핵, 핵노잼. 야 그건 됐고 너네 누구 출발할 거야? 누구 출전할 거야? 우리 승관이가 출발할 거야. 오케이. 조슈아. 조슈아. BA. 오케이 우리 팀은 민 김민규랑. 어? 성철이랑 아 성부치 얼굴 성순이 형이랑 그러니까 내가 블루십이라 할 수 있지. 나의 실력은 아무도 못 봤잖아. 그치. 넌, 넌 감자치. 민규 형 나한테 심리전이라도 지니까 이거라도 이겨. 알았어 고마워. 김경준 너는 심리전 점. 오케이 그냥 몸 쓰는 거라도 이겨야지. 자 준비 준비. 진짜 뛰어. 어 나도 They're off to a start. Can't say for sure if it's a good start or a bad start. It's just, you know, a start. Why is Minky so good at this? What? Ah, you're fucking good. Yeah, I'm good. I'm good. I'm Why is he so fast? I thought he was gonna be the worst. Look at him go. I think it's because on the inside, Mingyu is just a tiny little puppy. So he's bringing his tiny puppy energy to this and crushing it. Oh my god. Literally crazy. Look at Hoshi trying so hard! Is it more about like leg strength? You can do it! Don't give up! Don't give up your first place! Keep going, keep going! Come on, 좋아, 야, come on, 좋아, Hoshi's 좋아. coming. Come on, come on. 명호 잡자, 명호 잡자. 고 민규, 고 민규. 응원해 이놈아. Oh my God, they're so close. 고 민규. Come on, go, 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 go. Go, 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 drift. No. No, an upset in the last lap. No. Gosh. He's so concentrated. What a cheater. Jung-un would be proud. Oh my gosh, the poor things.
내가 생각보다 잘하네. 형 잘하네. 정현아, 내가 슈아 찢었어. 아, 잘했어, 잘했어. 형 이거 짱이다. 아, 호시 너무 좋았어, 호시. 진짜 호시 형 새로운 재능을 발견했어. 아, 나도 내가 잘하는지 몰랐어. 아니, 좋아, 좋아, 호시. 아. 호시 운전만 랩. 팀플레이였어 우리. 우리가 딱 바람을 막아주다가 바람을 막아주고 마지막에 네가 딱 벌려주면서 내가 딱 거기 딱 침범한 거. 환상적인 그림이었지. 우리 아까 저희 하이파이브 친 거 이제 거의 청춘 드라마야. 그치 그치. 그 BGM 깔리고. 가자 키워. 야 너 아까 응원도 안 해줘서 미쳤어. 응원했잖아. 두승관 뭐해? 응원이냐? 빨리 달리라고 사기 좀 올려줄라 했어. 야 두승관 뭐해 이러더라. 너무 느리긴 하더라. 두승관 뭐해? 자 두 번째 스피드전. 야, 근데 너무 귀엽다 오늘. 화보 찍어주고 싶다. Oh gosh. I think Jung-han will win by cheating. 됐어. 화는! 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 문준이! 문준이! 좋아 좋아! 허준이! 허준이! 더 달려! 더! 더! 나를 해내고 Oh crap. 야 지금이야! 지금 달려! Yeah, Munjin! 기록 빨리 나가야 돼. Is Vernon in front? 좋아. 좋아 좋아. 빨리 나가야 돼. Oh, balloon down, balloon down. 야, 저거 어떡해. Oh no. 좋아. 좋아 좋아. 좋아. Yep, I saw that coming. 예, yep, there we go. 전혀 반지. Oh, another one. Go, Vernon. Go, Vernon. 아니, 반지 형 반지 했잖아. Yeah, Vernon, drift it, drift it. Keep going, keep going, keep going. Keep going, keep going. One more, keep going, keep going, keep going. Go, go, go. 아 진짜 재밌다. 야 우리 그냥 천천히 하자. 아니야 빨리 가. 어제 개인전이. I was like, he's just gonna go in a circle around the member standing there and just go right. Yep. What did I just? Yes. 못 봤어 못 봤어 그래. I told you. Look at him cheat. Look at him go. 진짜 실격 줘야 돼. 야 나 NPC로 해줘. 어누나 너의 길을 가. Go Vernon, go Vernon, go Vernon. As long as Jung-han doesn't cheat and beat Vernon, he can cheat and beat everyone else. That's fine. But Vernon's working so hard and he's not breaking any rules. Go Vernon, go Vernon, go Vernon. Go Vernon, go Vernon, go Vernon. 머릿속에 저런 것밖에 없나 봐. No, no, no. Don't be, no, no. Don't go in the grass. Don't cheat. Go running, go running, go running, go running, go running. Go, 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 go. 실격시켜주세요. 저희 팀도 이겼는데 실격시켜주세요. Yeah, yeah, yeah. Oh, I'm tired. Oh, my gosh. 형, 왜 그래? 야, 심지어 바퀴 걸었어. 아, 이런 거 그래. 우리 팀이지만 너무 너무 나쁘다 진짜. 너무 창피하다 우리. 고 준. Hey Shop. Where the hell has Uzi been this whole time? Is he even still in this race? He got no screen time. Poor guy. He's so over it. 힘들다. 야 우지 왜 꼴등했어? 아 힘들다. 아 야 너무 힘들어 이거. 아 원래 형이 꼴등이었어. 아, 스피드전은 그만하자. 아, 노하우 있다면 노하우. 어, 그냥 없네. 없지. 어, 나 노하우 없더라 이거. 어, 그게 틀렸어. 어. 그러면 안 되더라. Yeah, Vernon. 자, 그러면은 쿱스 형이 지금 제 기록을 도전하는. Oh, it's S Cube. 준이보다는 오래 걸렸을 것 같은데 우지가 내가 것 같은데. 내가 해볼까? 제 기록. 우지가 해라. 그래 그래. Do you know who else? 앞꿈치로 밟아야 돼. 알았어. 어, 앞꿈치 이렇게 이렇게 밟아야 돼. 이렇게. 오케이. 그럼 우지야 코너 돌 때 몸부터 가. 그다음에 코너를. 여러분 저희 팀에선 우지, DK, and Wanu. Where's Scoops? No, they said why is Uzi going again? 아 왜? 누가? 누가? 어 미안 뒤로 쌌는데 미안하다. 바람이 이쪽으로 분다. 바람이 분다. 자
저희 팀 끝까지 간다 팀에는요 디노, 원우. 자 스피드전 마지막 경기인데요. 각오를 한번 한마디씩 들어보죠. 라이더 MC DH가 한 분씩 인사 이렇게 MC 해주세요. 라이더 MC. 아 해봐. 말해봐. 감사합니다. 네. Nice. 너도. He's so poised. 아 지금 노하우를 접수했기 때문에 한번 제대로 해볼게요. 네. 자 형 하나 있어. 잘 펴. 제 발이 너무 길지만. 길어. 빰. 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 아, Come on, Dino. Pick it up. You got those dancer legs. Let's go. Use them short little legs. Come on. 야, 너네끼리 싸지 말고 죽여봐. 와, 원우. 원우, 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 원우. 에, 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 에. 배로, 배로. 앞꿈치, 앞꿈치. 발바닥에는 앞꿈치로 가야지. 그렇지. 뒤로 누워. 앞꿈치 1, 2등이야. 안정적이야. 좋아. Yeah. 갈게 갈게 앞으로 갈게. 야 디노. 좋아 이 코스 바깥 코스. 야 디노. 좋아. Why don't you take a shortcut and Dino still beat him? 야 너 뭐 하냐? That's my man. Let's go, Dino. 디노 엄청 잘한다. Go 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 go. 한 바퀴 더. 디노 잘한다. One more round. Come on, keep going. Go go go. Woo. Oh, who's doing better? 원우 질 수 없다. 우지한테 질 수 없다. 우지야 따라갔어. 야 우지. 디노야 여기 잠깐만 쉬었다 가자. 아니야. And then the eight. No, who else is it? I don't remember. Oh, DK. Oh, DK's going real slow. 겸부르기니. 야 겸부르기니 야 저거 야. 겸부르기니 고장 났어. 패 저거 패 저거 패차인데. 사기꾼이 아니야 사기꾼. 원우 좋아! 아 우라리 왜 좋아! 원우! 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 They're so supportive. It's so cute. Come on, Dino! Come on, Dino! Yeah, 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 yeah! Nice! 우라리야! Yay! 이전 기록보단 좋게 나오긴 했는데. They're pushing him? 정한 cheats even when he's not driving. I love that. 아 우지도 실전 아니야? 왔어, 빨리 와야 돼. 형 뺏겨 아직 안 왔어. Nice, 원우. 고생했어. Poor Uzi. 원우야 괜찮아? He had to go back to back. He must be so tired. 응원 좀 해줘라. And then Daddy Long Legs over here. 안주가 중요한 거야. 도겸아, 도겸아, 동이 좋아. 수고했어요. 나이스. 와. 두겸이 형 되게 응원하게 된다. 두겸이 형은. 잘했어. 발전돼서 좋았어. 난 카트라이더 잘했었어. 아 거짓말 좀 하지 마. 나 동방목이에요. 나 진짜 기억 잘 나왔어. 동방이 재밌지. 야 너 동방목이 몇 초인데? 아 기억 안 나지. 야 촬영 끝나고 PC방 가서 한번 뜨던가 제대로. 야 PC방 살래? 아니 왜 언성은 내가 높였지? 나 한 달 전에 했는데 도겸이랑 민규가 잘하더라. 내 1등에서 그날 운 좋게. 내가 도겸이 이겨. 도겸이 서든어택도 나한테 졌거든. 서든어택 얘기에는 내 앞에서 하면 안 돼. 야 앉아. 네. 야 디노 서든어택 뭐 있어? 웨어하우스 개구멍이라고 알아요? 맨날 얘기. 야 개구멍이라 안 해. 개구라고 하지. 나도 알지. 야. 그리고 M16 이런 걸로 막 연사 그런 거다. 유치해서 하네. M16 쓰나? 근데 나는 스나이퍼. 개구에서 딱 기다려서 얘는 그러니까 줄에서 말하잖아 보통. 얘는 정식으로 다 말해. 야 잠깐만. 너 스나이퍼 총 이름 뭐야? 정식으로 다 말해. 스나이퍼 총 이름? 제일 대중적인 거. 제일 인기 있는 거. 037. 너 진짜 제로지 않아? 제로야? 제로삼. 야 너 카트라이더 써 풀어보자. 나는 카트라이더 아이디가 민규 어깨야. 아빠가 나 초등학교 2학년 때 어깨가 너무 좁다고 만들어줬어. 난 옛날부터 말했지만 농구 넘버원. 나 어릴 때 정한 7777이었는데. 다들 자기 이름을 넣는구나. 나 성민 왕자형. 뭐 성민 왕자? 성민 왕자. 아 그땐 그랬지. 그땐 그랬지. 봉아 너 카트 안 했지? 카트?
원훈이는 엄마랑 마트 가서 쇼핑카트 그럼. 야 제일 잘하는 맵. 나 톰방. 나는 카트 안 타고 오토바이 좋아했어. 근데 오토바이에 드리프트 맛이 있어. 근데 요즘에 카트라이더는 우리가 못해도 엄청 그 맵 어려웠어. 나 어제 했는데. 무슨 파츠가 엄청 많이 생겼어. 그럼 이제 막 바퀴도 바꾸고 그럴 수 있어? 핸들이야 다 하나 더 바꿀 수 있어. 부스터 안 끊길 수 있어? 원래 부스터 안 끊기고 하는 거 아니야? 그러니까 못한 애들도 있어. 부스터 끊기는 애들은 이제 카트를 한다고 말하는데. 그치 그치. 기본이 그게 돼야지 카트를 한다고 할 수 있거든. 엔진은 8기통이야 10기통. 아 근데 다들 내 앞에서 카트라이더 막 얘기하니까 진짜 귀엽다 귀여워. 야. 너는 내비게이션 못 보는 거 보니까 카트라이더 그 맵도 못 볼 것 같아. 무지개가 좋은 거였나 레벨? 무지개가 거의 끝이었는데 거기 뒤로 많이 생겼어. 많이 생겼지. 나는 물풍선을 진짜 잘 던졌어. 그 타이밍 그 간격을 진짜 잘 맞췄어. 야 아이템전은 안 쳐줘. 야 뭘 안 쳐줘요. 아이템전 안 쳐줘. 야 진짜 냄새나. 스피드전만 해야 돼. 야 그게 너네가 꼰대라는 거야. 아니야 꼰대? 법칙이야. 근데 팀전 했을 때 아이템전이 제일 재밌잖아. 그래서 제가 준비한 게임은 아이템전. 야 그리고 이거 내가 내 거야 그거. 야 너는 왜 네 건데 반칙을 그렇게 많이 해. 야 네 건데 왜 이렇게 반칙을 해야 되는 거야. NPC 이형 그냥 버그. 나 버그 맞아. 핵. 진짜 추억의 게임은 피파 온라인 2인데 진짜 P2 너무 재밌었지. A sport 진짜 게임. You are my lady, your lady. Hey, yeah. Let's go show. 전국에로 가죠. 이거를 약간 경기 기록 들 때. 나도 어렸을 때 피파 하려면은 집에 있는 모든 게임을 다 지고 깔았어야 돼. 미안하지 우리 집은 크나도 안 됐다. 숙연해진다 갑자기. 오케이 기록이 나왔다고 합니다. 나왔나요? 나왔나요? 실격 있나요? 리타이어든가? 오 노. 우리 두 명 다 실격이에요 그러면? 슈팅은 진 거 아니야? 민규 형이 빨랐어 너무 빨라. 자. 진아. 디노 멋있어. 와. 짱이다. 디노가 하체가 좋아서 이게 빠른가? 야 디노야 너 앞에서 써든 얘기 안 할게. 카트 얘기 안 해야지 디노 앞에서. 씨, 앞으로 디노 앞에서 카트 얘기 하지 마. 오케이. 호시. 호시니 싱싱. 야 근데 좀 키가 작긴 하네. 노디 빠르다 노디. 아, 디노 차를 부셔야겠네 시작부터. 아니 부시면 안 돼. 아니 과 자꾸 반칙 꺾고 그냥 아이템으로 미사일 없냐 된다. 미사일? 오케이 우리... 3등! 와우! 좋아 좋아 좋아! 좋아 좋아 좋아! 나 생각보다 느렸구나 나. 그러니까 중간중간에 힙 빠져가지고. 호시랑 1초 차이? 야 재밌다 이거. 세차 먼저 하고 있어도 돼요? 4등 민규 형일 것 같아. 4등! 민규지. 어 야. 또 민규! 민규가 1등이지. 어? 진짜 느렸다. 그럼 본원이... 본원이 1등 아니었어? 우리 평균이 너무 좋다는데. 어, 나 7등이야. 마지막 8등. 순간이 설마? 와! 나요? 왜 도겸이야? 야, 만들었다. 왜 나요? 야, 도겸아. 왜 나요? 형이 불굴의 의지로 했으니까 됐나 보다. 어, 뭐야? 2분 40. 얘는 몇 초? 0.01. 19? 아, 나 2라운드 울었을 것 같아. 2라운드 진출했으면. 진짜 기대 안 해. 완주가 중요하다는 거냐? 그래, 끝까지 하는 게 중요하지. 야, 완주가 중요한 거야. 둘이 안 나지. 이정하냐 이따. 또 반칙도 안 했는데 떨어진 게 더 창피하네. 난 정말 기대를 안 했는데. 자, 이렇게 해서 탈락자는 정해졌고 2라운드 준비해 보도록 하겠습니다. 우후. 승부욕이 만들어낸 참혹한 세계. 누가 우리를 이렇게 만들었을까요? 고잉 세븐틴 정말 어마어마하네요. 욕심과 순간의 이기심으로 만들어낸 참혹한 세계. 정말 참혹합니다. 승관 넌 두 발 타는 거 중학교 3학년 때 탔다며? 뭔 소리야 말도 안 되는 소리 하지 마. 2학년 때 땄거든. 나 유치원 때 금메달 땄는데. 야 준영은 유치원 때 자전거 금메달 땄대. 은메달. 금메달 초콜릿. 자전거 대회가 있었어? 그게 네 살 배거든. 나도 자전거 전적이 화려해. 어머니인데 자전거. 어머니 화려하잖아. 어머니 자전거 전적이 화려하잖아. 나도 자전거 전적이 화려해. They're so cute. Okay, let's go to the next episode. Playing four-wheel rider number two.
Starting in 3, 2, 1. Hey! 너의 모두 보고 싶었으니 Yeah, yeah, going 오늘 그쪽 팀 누구 나오실 거예요? 우선 지금 누구 Why do the captions turn off in between every episode? Why do they do that? I hate that. 우리 여기 감독님이랑 코치님이시거든요. 제가 감독님 코치입니다. 자, 우리 감독은 저희는 일단 쿱스가 출전합니다. 오, 예요! 오, 예요! 원우디, 원디! 원빈! 우시형! 너 뭐야? Oh my gosh, my friend M helped me name my little dino. And in honor of Dino, his name is Lee Chan. I think that's so funny. So this is Lee Chan, everyone. Oh, God. It's, ow, it shouldn't be that funny, but I think it's really funny. Oh, no, I laughed. Oh, my God. Oh no! This is so cute though! It's so cute! 3! This is 2. Gonna make me laugh a lot, and that's gonna be. That's gonna be a problem. 진짜 잘한다. Tokyo! Drift! 물에 싸 They have to eat a full banana? Oh my god. 좋아. 일단 형 좋아. 뭐야? 뭐야? 세 바퀴. 네. 다섯 바퀴. 오, 됐어. Good job, Hoshi. So fast. 우주선. 셋, 넷, 다섯. 가자. 와, 어지러워. 할 수 있어. 야, 너 누구야? 너 누구야? 난 블루 칩. 그렇지. Oh no! 호랑이 간다! 호랑아 살가! 호랑아! 바나나! Gotta eat a banana. That's the hardest one for sure. 우주선 다섯 바퀴. 우주선 다섯 바퀴. 빨리. 뒤쪽 빨리 가야 돼. 빨리 가야 돼. 지금 바나나 먹고 있어. 바나나. 바나나. Shoving it into his face is so funny. Oh no. They have to do it again. Push him! Yes, Vernon! Teamwork! God. 빨리 밀어줘. 예. Yeah, nice. Drift. 부스터. 아니야. 이거 뭐야? 밀어주는 거 아니야? 부스터. 1등 막는 거야, 바리게이트. 물 파리 걸려가지고
This is so chaotic. Oh my god. Oh, it's okay. Oh, it's a ceremony. It's a ceremony. It's a These little legs. Ah, let's go. Christian, banana man. Banana man. Oh, it's a race. It's a race. 어, 야, 훈이 너무 잘해. 아, 잘했어. 형, 블루 팀 뭐야? 난 블루 팀. 그렇지. 이 형 달리는데 입에 바나나가. 야, 형, 형 부스터 장난 아니었어. 진짜 부스터 짱이야. 야, 아이템 좀 재밌네. 야, 진짜 재밌는데? 근데 이게 우리만 재밌을 것인가, 편집도 재밌을 것인가. 보는 사람이 재밌어야 되거든. 부담 주는 거야? 아, 그게 아니라. 네, 그래서 첫 번째. 1등은? 예. 네! 호시! 예. 너 우리 팀에 누구야? 나는 블루 팀! 예. 와, 호시 진짜 빠르다. 그럼 어떻게 다음 게임으로 진행할까요? 네, 다음 게임 가시죠. 다음 선수, 저희는 민규랑 도겸이었나? 저요. 어, 도겸이. 멀티, 렛츠고, 멀티! 아, 옛날 도시락 팀이군요. 자, 네, 부스터 네. 잘 부탁드립니다. 민규는 캐시템을 샀어요. 뭐예요, 뭐예요? 곡을 샀거든요. 아, 저도 편 있어요. 어, 이거 뭐예요? 뭐 드리프트 유연해지는 거예요? 청바지로부터 이제 손을 보호하는. 아, 예. 머리띠는요? 초밥장 사유. 저는 제가 아이템. 야, 얘들아, 여기서 물팔이 걸리면 죽는 거야. 샤워실이죠. 어떤 게 샤워실입니다. 네, 샤워실. 아니, 여러분 여기서 세차하시면 돼요. 어, 세차하면 되겠다. 빰. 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 우! And they're off. Let's go. Why are they pushing the baby off track? 물파리 또다 Boost! 민규야 달려! 바나나 바나나 Oh no, Vernon 바나나 어디 있어? 바나나 야 이거 뭐 바나나 잔치야? 야 뭐야 이거? 뭐야 이거? 야 1등 1등 바리케이트 바리케이트 쳐 바리케이트 뭐야 야 물파리 Minkyu has a good strategy because he's not stopping when he picks up his cards. He just picks it up and says what it is and keeps pedaling. Oh, Vernon. The best at this all day. They crush this. Oh, oh no.
not another banana for Vernon. 파리 파리. 야 파리 게이트 파리 게이트. 나이스 드랍 디노. 야 지금 뭐 있어? 너 그 부스터 잊지 마라. 야 부스터가 무슨 2초도 못 빼 2초. 그럼 안 돼. 너가 부스터 너가. 야 잘한다. 야. 야. Good job, DK. Poor Vernon. 이게 뭐야? 바나나 이제 안 먹었어. 나 진짜 저렇게 바나나 침착하게 먹는 애 처음 봤어. It's that calmly. 야, 20%. 이게 사는 사람보다 하는 사람이 재밌네. 이거 아이템이 더 재밌어. 예이, Vernon. 충당 제대로 했네, 충당. 아니 도겸이가 부스터 썼는데 하필 커브야. 근데 그냥 비는데 같이 넣어. 효과도 못 보고 그냥. 오케이 여러분 어떻게 재밌었나요? 네. 네. 저기 물말이가 물총이 있는데 왜 생수병을 이렇게 하시는지 모르겠어요. 아니 물총으로 전혀 이렇게 될 수가 없거든 내 상태가. 아니 너무 빨리 가다 보니까 착각한 거예요. 네, 너가 너무 빨랐다. 그래서 이번 판 우승은 민규입니다. 우리 민규. 저희 팀에서 두 명이나. 그러면 우리 게임을 해야 되는 건가? 패자부활전. 여기서도 저희가 올라가면 어떡해요? 어차피 패자부활전인데 저희 원래 떨어진 멤버들도 껴주시면 안 되나요? 이게 패자부활전인데? 에? Oh, I've seen clips of this. I've seen clips of this. Where he literally just moves the cone. Oh, God. Yeah. 자 그럼 첫 번째로 누가 나가실까요? 나 할게. 승관. 안녕. 카메라 보고 인사 한번 할까? 고잉 세븐틴. 아 승관 씨 고깔이 좀 작은 것 같은데요 가면이. 무슨 말씀이세요? 복면가왕 3라운드. 아무지 않는 깊은 너의 빈자리. 무서워. 네 자 여러분 준비. 잘할 수 있어 승관아. 너 할 수 있어. 시작. 자, 그렇지, 그렇지, 그렇지. 옆에서 티칭 안 돼요. 옆에서 티칭 안 돼. 오케이, 조용히 하고 있을게. 옆에서 말하면 안 돼. 승관, 너 혹시 웃고 있어? 야, 밤에 이거 보면 진짜 무서울 것 같아. 무섭다 이거. 강아지야? 아니야. 아, 노래 부르고 싶어가지고. 여러분 노래 부르는 거 괜찮습니다. 네, 노래 부르고 싶다. Yellow. Tall right. Yellow. Tall right. Tall right. Tall right. Tall right. Tall right. Tall right. 지금 하면서 뭐 하는지 모르겠지. 승관아 왜 안 가? 그렇게 가도 있어. 집에 가는 길에 홀로 텅 빈 안에 홀로 Turn right. 그냥 나가세요. 귀엽다 승관아. 자신감 있게 가. 자신감 있게. 승관아 거기서 너 이리 와. 텅 right. 승관아 마이너스 돼도 돼. 아 왜 승관 잘 형 그냥 보죠. 자신감 있게 해 괜찮아. 가나요? 그냥 푹 가, 어? 좋아, 좋아! 그렇지! 너 누구야? 잘한다! 아니야? 좋아, 어? 좋아, 아, 어, 좋아! 그렇지! 뭐가야! 그렇지! 아주 좋아! 거기서 조금 안 가나? 아니야! 그렇지! 예! 안 오고 벗어요. 실력이야. 수영! 야, 과감하게 가자. 그래. 어, 과감하게 할 거야. 과감하지. 야, 우리 노래로만 알려줄 수 있도록 하자. 좋다, 좋다. 노래로도 방화, 그 방해할 수 있고. 그렇지, 그렇지, 그렇지. 가요? 시작! 조심, 조심. 너의 주의, 터바이! 백도 없이 직진, 우라 이들 양념 치킨! 터바이! 너의 주의, 터바이! 조심, 조심, 조심! 그대로 와, 그대로 와. 옆으로 이제, 어, 오케이, 좋아, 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 좋아. 좋아, 직진, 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 땡, 끝! 야! 이거 100점 아니에요? 와 이거 100점이다. 미쳤다. S급 스타트. 탑. Wait a minute. 음악 컷. 다음 누가 하실래요? 조슈아, 조슈아. 어, 슈아 형, 슈아 형. Let's go. 저 자작곡 부른다. 지금부터. 자작곡. Go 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 go. One step and two step. Turn right. 정신. 가려. 조심. 조심. 가. 가.
갈 때까지 가! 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 Turn right! 자, 오른쪽으로 걸어가 두 발 손을 머리 어깨 Turn right! Turn right! 오른쪽! 아니야 그거 Turn right! Turn right! Turn right! 여러분 방향만 말하시면 안 돼요. 노래를 부르셔야 돼요. 노래를. 오른쪽으로 꺾어 이젠 180 오직 직진 이젠 180 오직 직진 들어서 직진 아니 컬렉 직진 직진 송진 차려 송진 차려 잘했어 쌉쌉쌉 왜이러면은 대박나 사기 쳐도 돼? 어떻게 사기 친 건데? 말 안 해도 사기 치잖아 형 인생 왜 이렇게 사기 치는 거야? 재밌잖아 왜 이렇게 인생을 사기 쳐? 해봐 한번 보여줘 안 도와줄게 어, 해봐 진짜 가만히 있자 와 천재 천재 와. 문제적 남자 나가면 이건 천재야 미쳤다 99점 오케이 99점 오. 자 성관이 하면 도전한다 나는 안 건들고 안 건들고 오케이 시작 안 건들고 어떻게 가 Oh no 안 건들고 어떻게 가 He touched more than the first time. 엉덩이 안 아프냐 엄마? 너는 너 인생 사기 쳐도 안 되네. 명언 대중이네. 핵폭 대중이야. 핵폭 대중이. Go, Mingyu! 맞아, 맞아, 찍었어요. 맞아, 도깨비. 맞아, 도깨비. Thank you so fast. But as long as he doesn't tire out. 야, 물 1.5L짜리 없냐? 민규단! 아, 물빨리다. 야, 부스터, 부스터! 부스터! 야, 부스터! 부스터, 나 부스터! No one's boosting you? 야, 나 부스터라니까! 야, 너무한 거 아니야, 이거? 아, 부스터 나온다. 아무도 안 내려줬어. 와, 야 이거 어지럽네? 형, 나 부스터 뭐야? 저 형이 없구나, 내가 지금. My dad just got back home, so you might hear him come in and check on me. 그래도 난 호시야. 그래도 난 간다. 야, 같이 와자. 참배! 참배! 죄송합니다. 아이, 너만 아니야? 이번 판은 내 거야! 1, 2, 3, 4 뭐야 이거 뭐야? 뭐야 바리게이트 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 아무리 바리게이트를 쳐도 나는 바리게이트를 이겨서 앞으로 간다! 살아주세요 살아주세요 No, not Scoops with the banana again. 아, 야, 참 좋아. 아, 이제 그만해. 이렇게 그러니까 착하게 살아야 돼. 아, 힘들었어. 자, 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 다음 손님, 다음 손님. 오, 좋아. 야, 물빨이 좋아. 자, 다음 손님, 다음 손님. 부스터, 부스터, 부스터. 얘들아! 한 번만 밀어줘! 안 돼! 자, 군사야 손님 왔다, 손님! 손님 받을 준비! 손님! 군사 미안해, 어쩔 수 없다, 이거! I'm so sorry. 자, 잠깐만요, 잠깐만요. 또 물이야? 아, 바리게이트, 바리게이트! My reaction to this. 받아, 받아, 받아! 오, 미교! 미교 가능성 있어! 미교 가능성 있어! 우와, 야, 잘 먹는다, 바나나. 진짜 개판이다. 호시 햄찌. 야, 미교. 너로 살겠다. 바나나, 바나나! 어, 빨리. 호시 뭐야? 우주선. 자, 하나, 둘, 우와, 셋, 오, 넷. 우와! 자, 1등은! Oh my god, it's the two go-kart aces.
Who cheated? Na 운영자. Oh, Jeonghan. Why did I even ask? 네. 1등. Go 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 go. Look at his little legs. Go Mingyu, go Mingyu, go Mingyu, go Mingyu, go Mingyu, go Mingyu, go Mingyu. Go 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 go. Yeah. 자, 마지막. Oh, another banana. Scoops! Oh, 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 예! 숙소 방 정하기보다 더 긴장되는 지금 이제 몰아주기 릴레이 개주죠? 네, 네 자전거 개주 진짜 나와볼까요? 아이고 그쪽에서 많이 나오시네요. 자 여기 1열 서주세요. 1열로 여기다 3대3 개주를 준비하는데 지금 7명이잖아요. 아. 한 명을 가위바위보 이긴 한 명은 구제 구제 가위바위보로 한 명 고르고 좋습니다. 이제 3-3을 하려고 합니다. 어제 가위바위보 한번 해보세요. 갈게요. 안! 안 내면 진거 가위바위보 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 과연 가위바위보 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 자 다시 와! 오늘의 동료가 내려 네 저기 된다 안 내면 진거 가위바위보 와! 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 감사합니다! 와 나 한 판도 안 했는데 와! 그러면은 일로 와보세요 네! 승관이는 아쉬우니까 네. 저희가 물투 세레머니 한번 이렇게 좋아요. 네? 세레를 한번 하죠. 아니, 이제 이 여섯 명에서 팀을 묵지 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 오케이. 묵지. 우와. 오 됐다 됐다 됐다. 오케이. 오 나쁘지 않네. 오 에이스들과 오케이 오케이 오케이. 아, 저기도 에이스 맞네. 어 그냥 다 빨라. 좋습니다. 뒤끝 없고 화목하게 네. 세븐틴답게 아름답게 끝내겠습니다. 야 너 남았다고 너무 좋아하는 거 아니야? 오케이, 간다 간다 달려, 간다 달려! 간다 간다 원우 원우 형 달려 스포트 내자 좋다 아호 아호 원우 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 조규야 세차하지 말아야지 밟아요 조규야 이겨야지 아 원우 아이고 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 아바 바리게이트 바리게이트 우주산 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 어 뭐야 얘도 무발이 괜찮아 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 이 정도는 뭐 좋아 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 Let's go 와, 너 더 달려, 더 달려. 과연. 아, 자시, 자시. 온다, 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 나, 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 나. 조지야, 거기 진짜 불발이야. 보이세요, 여러분? 왜 불발? 아, 맞아, 맞아, 맞아. Oh no. 아, 불파리가 안 걸리네. 불파리, 불파리. 불파리 오십시오. 와, 너. 자시, you can do it. Turn in so sweet. Josh, you can do it. 아 좋다. 어쩌고 할까 어쩌고 어쩌고. 와. 아 이거 물빨이가 엄청 커. 간다. Let's go, let's go. Oh, they switched mid-round. 끝났으니까 이제 준비해 물빨이. 야, 아니야 괜찮아. 형 잘했어. 형 최선을 다했어. Nice. Go, Vernon. Hopefully no more bananas for Vernon. 하나, 둘, 셋, 넷! 엄청 많다! 오징어와! 하나야, 보논! 야, 빨리 가야 돼, 빨리! 빨리 가야 돼, 빨리 가야 돼! 보나! 보나! 야, 인코스, 인코스! 보나, 인코스! 보나, 그냥 물 걸려, 물 걸려! 어, 물 걸립니다. 아, 바리키. 아, 괜찮아, 괜찮아. 바리키 1등한테, 1등한테! 빨리 가, 빨리 가! 보나, 바나나 걸렸다, 빨리 가! 빨리, 바나나! 다 잡았어! 와 나이스! 좋아 가자! 준영 가자! 아니 왜 여긴 두 개밖에 없을까? 야 이거 너무 빠르다 네. 아니지 아니지 It takes an hour 아니야 주영아 Poor Vernon, oh no. Oh no, oh no, oh no.
A4, A4. 가, 빨리 올라. 올라가. 자, 내려, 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 내려. 와, 보노 떨어져 버렸어. 있어, 있어. 간다. 형은 최고야. 야, 형 진짜 짱이다. 야, 이거 주인공이 있을 거야. 조심, 조심하여. 너네. Oh God, no. 야, 맞죠? 그만해. 김아, 그만해. 가자, 우리랑 그만해. The water trail that just follows him all the way around the track. Oh no! For all of that, he better win. Go Dino, go Dino, go Dino, no, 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 cheater, no, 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 go Dino, go Dino, go, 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 oh, dang it. 1, 2, 3등이 나왔습니다. 네, 아. 근데 우선 카트라이더 아이디어 너무 좋은 것 같아요. 너무 재밌어요, 진짜. 카트라이더. 내가 하는 철야 중에서 제일 재밌었어. 정한이 형 덕분에 특히 아이템전이 너무 재밌었어. 그치, 그치. 어. 재밌었어. 자, 그럼 3등부터 3등이 누구죠? 일단 3등. 네. 에스쿠스. 스쿠비. 2등. 보시. 보시. 1등. 두구두구두구두구두구. 땡큐. 와. Yeah! Nice. 아, 축하드려요. 섹시, 민규 섹시. 소감 한마디 해주세요. 상품이야 이거 어찌? 와 상품이야. 주니어 마이크. 집에 가져가. 오늘 상품 대신 축하드려. 자, 민규 씨 오늘 1위 소감 어떠신가요? 뭐 저한테는 사실 제 허벅지로 인해서 너무 쉬운 경기들밖에 없어서 팀원들이 있었기 때문에 이겼다고 해줘야지. 저를 응원해주는 팀원들이 있었기 때문에 좋습니다. 자, 2등의 소감도 들어볼까요? 들어보자요. 들어보자요. 제가 마지막 경기 때 부스터만 썼었더라도 아, 지금 부스터를 몇 번을 말한지 모르겠어요. 네, 1등이었는데 자, 3등. 3등은 넘어가도록 하겠습니다. 3등은 없고요. 자, 3등은 3초 드리겠습니다. 저런 팀원들이 있었기 때문에 우승했다 3등 할 수 있다고 생각합니다. 예스. 저희가 다 한 팀이에요 지금. 맞아요 맞아요. 부스터가 있었습니다. 마지막 릴레이 경주였죠. 네, 네. 네, 경주에서 진 한 팀이 세차를 하게 되는데요. 모아지기였죠. 네. 어떻게 누가 졌다고 생각하세요? 제가 졌어요. 왜냐면 마지막 이제 길 없었어요. 그래서 반치 할 수밖에 없어서. 야 그래도 길을 만들어가는 그 자세 D만이 할 수 있죠. 오케이 그럼 DA 팀이 누구였죠? 명호 번원. 명호 번원. 슈아 좀 뭐. 명호 번원. 얘 표정 봐요. 조슈아. 그러면 이제 제 형인 조슈아 솔선수범하면서 열심히 세차해 주시기 네, 바랍니다. 네, 파이팅하시다. 네, 자 글로벌즈가 세차를 하게 됐어요. 야 외국인다. 글로벌. 글로벌즈다. 글로벌즈. 글로벌즈. 야 준아 너도 해. 아니 아니 아니. 네, 반갑습니다. 반갑습니다. 안녕. 세차 잘하고요. 아, 고잉 세븐틴. Oh, this, I've seen clips from this too, and it's so funny. Going 17. Oh my god, I can't wait. 와, 대박이다. 나 이거 뿌린다. 이거 뿌리고 나서 이거 뿌리는 거지. 저 위에 새 똥도 뿌려줘. 그거 못 따, 우리. 와, 여기 똥 왜 이렇게 많아? 이게 오, 형 차가 너무 더러운데? 형 이렇게 해야 돼. 이제 둘이 이렇게 빠져. 어. 그렇지. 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 바빠해 바빠. 두야 잠시만 여기 와봐. 너도 한번 닦아줄게. 오 깨끗해진다 진짜. 오 개운하지 않아? 응. 오 세이똥. 오. 오. 언제 끝나요? 저 가야 되는데 이제. 아 죄송합니다. 좀만 더 기다려주세요. 네. 바로 끝납니다. 네, 그 안쪽에 제가 뭐 흘린 게 있어가지고 좀 깨끗이 아, 네. 내부 청소는 돈 더 내야 됩니다.
엄청 깨끗해 보이지 않아요? 오케이. 좋았습니다. 수고하셨습니다. Nice job. All right, friends, that is the end of today's episode of Going 17. It was such a fun one. I think I'm gonna go eat. And then, it's already 5 o'clock? There's no way that's true. Maybe it is. I'm gonna go eat, then probably take a nap. Thank you so much for watching. Thanks for being here. I'll see you guys next time. Bye! I love everything. Fire spreading all around my room. My world's so bright, it's hard to breathe, but that's alright.